ఒక దూరమైన రాజ్యంలో దానియేలు అనే దేవుని భక్తుడు ఉండేవాడు. అతను చిన్నప్పటి నుంచే దేవుని ప్రేమించాడు. ఆయన ఆజ్ఞలకు కట్టుబడి జీవించాడు. ప్రతిరోజు ఉదయం, మధ్యాహ్నం, సాయంత్రం రోజుకు 3 సార్లు ఆయన మోకాళ్లపై కూర్చుని ప్రార్థించేవాడు. ఆయన హృదయం ఎల్లప్పుడూ దేవుని వైపు ఉండేది. రాజు దానియేలును ఎంతో నమ్మి గౌరవించాడు. అతని జ్ఞానం, నిజాయితీ, వినయాన్ని చూసి రాజ్యం మొత్తం ఆశ్చర్యపోయేది. కాని కొంతమంది అధికారులు అతనిపై అసూయపడ్డారు. రాజుకి దగ్గరగా ఉన్న మనిషిని ఎలా పడగొట్టాలి అని యోచించారు. దానియేలు జీవనంలో తప్పు ఏమీ దొరకక అతని ప్రార్థనే లక్ష్యంగా చేసుకున్నారు. వారు రాజు దగ్గరకు వెళ్లి చాకచక్యంగా ఒక కొత్త చట్టం రాయించారు. 30 రోజుల పాటు ఎవ్వరూ దేవునికి లేదా మరే దైవానికి ప్రార్థించకూడదు. ప్రార్థిస్తే సింహాల గుహలో వేయబడాలి అని రాసి రాజుతో ముద్ర వేయించారు. దానియేలు ఆ చట్టం తెలిసినా తన ప్రార్థన ఆపలేదు. తన ఇల్లుపై అంతస్తులో కిటికీలు తెరిచి యెరూషలేము వైపు మోకాళ్లపై కూర్చుని దేవునికి ప్రార్థించాడు. అధికారులు అతన్ని చూశారు. వెంటనే రాజు దగ్గరకు పరుగెత్తారు. రాజు దానియేలుపై ప్రేమతో బాధపడ్డాడు. అతనిని రక్షించడానికి మార్గాలు వెతికాడు. కాని చట్టం మార్చలేక చివరికి దానియేలు సింహాల గుహలో పడవేయబడ్డాడు. భారీ రాయి గుహ తలుపుపై పెట్టబడింది. చీకటిలో దానియేలు నిశ్చలంగా నిలబడి ఉన్నాడు. సింహాలు అతని చుట్టూ గర్జిస్తూ తిరిగాయి. ఆ భయంకర సమయంలో దేవుడు ఒక దూతను పంపాడు. ఆ దూత ప్రకాశమయంగా గుహలో ప్రత్యక్షమై సింహాల నోళ్లను మూయించాడు. ఆ రాత్రంతా దానియేలు దేవుని రక్షణలో సురక్షితంగా ఉన్నాడు. ఉదయ కిరణాలు వెలిగినప్పుడు రాజు ఆందోళనతో గుహ దగ్గరకు వచ్చాడు. అతని గుండె గుబురుగుబురుమని కొట్టుకుంది. అతడు గట్టిగా పిలిచాడు, దానియేలు, జీవముగల దేవుని దాసుడా, నీ దేవుడు నిన్ను సింహాల నుండి రక్షించాడా? గుహలో నుండి ప్రశాంతమైన స్వరం వినిపించింది. అవును రాజా, నా దేవుడు దూతను పంపాడు. ఆయన సింహాల నోళ్లను మూయించాడు. నేను క్షేమంగా ఉన్నాను. రాజు ఆనందంతో ఊపిరి పీల్చుకున్నాడు. దానియేలు గుహ నుండి బయటకు తీసుకురాబడ్డాడు. సింహాల నుండి ఒక్క గాయమూ లేకుండా బయటకు వచ్చాడు. రాజు కొత్త ఆజ్ఞ ప్రకటించాడు. దానియేలు, దేవుడు జీవముగల దేవుడు. ఆయన ఎప్పటికీ నిలిచే దేవుడు. ఆయనే రక్షకుడు, ఆయనే విమోచకుడు అని ప్రకటించాడు. ఈ కథ మనకు ఒక గొప్ప సత్యం చెబుతుంది. మనము ఏ కష్టంలో ఉన్నా దేవునిపై విశ్వాసం ఉంచితే ఆయన ఎప్పుడూ మనల్ని విడువడు.